హాయ్ ఫ్రెండ్స్, ఐఎమ్ రాఖీ. వెల్కమ్ టు మెరిట్లైన్ అవర్ సిస్టమ్స్. సో ఫ్రెండ్స్, ఇది వచ్చేసి లాస్ట్ వీడియోలో నేను చేశాను కదా, అన్బాక్సింగ్ వీడియో చేశాను. లాన్జర్ విక్టర్ VCT2110 2 ఛానల్ కార్ యాంప్లిఫైర్ ఫ్రెండ్స్. ఇది దీని డెమో వీడియో. అండ్ అలాగే నేను ఈ టీ-లైన్ సబ్వూఫర్ చేశాను కదా ఇంతకుముందు, దీని పర్ఫార్మెన్స్ వీడియో కూడా నేను చేయలేదు ఎక్కువ, అంటే జనరల్గా వైబ్రేషన్ ఎలా ఉందనేది. ఇప్పుడు నేను ఈ లాన్జర్ యాంప్లిఫైర్తో కనెక్ట్ చేశాను ఆ సబ్వూఫర్, రెబల్ ఆడియో సబ్వూఫర్ విత్ టీ-లైన్ హెవీ ఎంక్లోజర్. అండ్ ఇప్పుడు వచ్చేసి ఇది ఇంట్లో సెటప్ చేశాను ఫ్రెండ్స్. ఇది ఓన్లీ జస్ట్ డెమో పర్పస్లో మనం ప్లేబ్యాక్ చూడడానికి, మనం కార్లో సెట్ చేసుకుంటే ఇంకా అవుట్పుట్ బాగుంటుంది. మనం ఇంట్లో యూజ్ చేయడం కోసం, DC పవర్ కోసం ఇది 12 వోల్ట్ 50 ఆంపియర్ LED SMP యూజ్ చేస్తున్నాను ఫ్రెండ్స్. ఇది 12 వోల్ట్ 50 ఆంపియర్, చాలా హెవీ అవుట్పుట్ అనమాట. LED బల్బ్స్ ఇవి ఉంటాయి కదా, స్ట్రిప్ లైటింగ్ కోసం ఇది చాలా ఎక్కువ అవుట్పుట్ వస్తుంది. దీని నుంచి 600 వాట్స్ వస్తుంది అవుట్పుట్. 600 వాట్ మనం దీనికి ఇస్తున్నాము, ఇది 2 ఛానల్ కార్ యాంప్లిఫైర్కి. దీని నుంచి నేను ఇప్పుడు ఓన్లీ సింగిల్ బ్రిడ్జ్ చేశాను ఫ్రెండ్స్. ఇక్కడ అంటే 2 ఛానల్స్ కలిపేసి, ఇక్కడ ఒక ప్లస్ ఇది మైనస్ 2 కలిపి ఒక సబ్వూఫర్ తీసుకున్నాను. రెబల్ ఆడియోకి ఇది ఇక్కడ ఇచ్చేసాను ఫ్రెండ్స్. నెక్స్ట్ వచ్చేసి ఇది సైడ్ స్పీకర్స్ కోసం నేను నా 5.1 యాంప్లిఫైర్స్ యూజ్ చేస్తున్నాను. జస్ట్ వాయిస్ మ్యూజిక్ కోసం, బేస్ కోసం మాత్రం ఈ యాంప్లిఫైర్ నుంచి తీసుకున్నాను. చూద్దాం ఫ్రెండ్స్ ఇప్పుడు సౌండ్ పర్ఫార్మెన్స్ ఎలా ఉంది, వైబ్రేషన్ కానీ అండ్ బేస్ అవుట్పుట్ కానీ. నేను జనరల్గా ఇప్పుడు చూసేది ఓన్లీ బేస్ గురించే. సౌండ్, ఆడియో, మ్యూజిక్ అనేది ఏ యాంప్లిఫైర్ నుంచి అయినా వస్తుంది ఫ్రెండ్స్. కాకపోతే బేస్ అనేది రావడం చాలా కష్టం. చూద్దాం ఇది బేస్ పర్ఫార్మెన్స్ ఎలా వస్తుంది అనేది. స్టే ట్యూన్డ్. ఓకే ఫ్రెండ్స్, ఒక ట్రాక్ ప్లే చేద్దాం. సో ఫ్రెండ్స్, విన్నారు కదా, టోటల్ ఇల్లు అంతా షేక్ అయిపోతుంది ఫ్రెండ్స్. టోటల్ వైబ్రేషన్. ఇంకా ప్రతి ఒక్క బీరువా కానీ, కబోర్డ్స్ కానీ, గ్లాసెస్ అన్నీ వైబ్రేషన్ వచ్చేస్తుంది. చాలా టూ మచ్ అవుట్పుట్ ఉంది. అంటే ఒక సబ్వూఫర్కి మాత్రం ఇది చాలా ఎక్కువ. ఇంకా కొంచెం సౌండ్ ఇంకా ఇంక్రీజ్ చేస్తే సబ్వూఫర్ డ్యామేజ్ అయిపోతుంది, కోన్ డ్యామేజ్ కావచ్చేమో, అలా అనిపిస్తుంది అవుట్పుట్ మాత్రం. అండ్ హీటింగ్ కూడా చాలా లెస్ హీటింగ్. అసలు జనరల్గా ఇంత అవుట్పుట్ ఉన్నప్పుడు యాంప్లిఫైర్స్ చాలా ఓవర్ హీట్ అయిపోతుంది. కానీ దీనికి థర్మల్ ప్రొటెక్షన్ ఉంది, అండ్ షార్ట్ సర్క్యూట్ ప్రొటెక్షన్ కానీ, అండ్ ఓవర్లోడ్ ప్రొటెక్షన్ కానీ అన్నీ ఉన్నాయి. మీకు ఎటువంటి డిఫెక్ట్ ప్రాబ్లం వచ్చినా కూడా, షార్ట్ వచ్చినా కూడా, ఓవర్ హీట్ అయినా కూడా ఇక్కడ ప్రొటెక్షన్ ఆన్ అయిపోతుంది. అంటే సేఫ్ జోన్లో ఉండిపోతుంది మనకి యాంప్ అనేది. ఓకే ఫ్రెండ్స్, ఇలాంటి మోడల్స్ ఎవరైనా కావాలనుకున్న వాళ్ళు, సౌండ్ సిస్టమ్స్ అంటే కార్ సిస్టమ్స్ కానీ, ఆటోలో అండ్ ట్రాక్టర్స్ చాలామంది సౌండ్ సిస్టమ్స్ పెట్టుకుంటుంటారు కదా, ఆ కార్లో మంచి సౌండ్ సిస్టమ్ సెటప్ చేసుకోవాలనుకున్న వాళ్ళు కాంటాక్ట్ అవ్వండి ఫ్రెండ్స్. మాది వచ్చేసి నేను నల్గొండ డిస్టిక్, తెలంగాణ స్టేట్. ఎవరైనా వాట్సాప్ చేయండి, నా కాంటాక్ట్ డీటెయిల్స్ అన్ని డిస్క్రిప్షన్లో ఉంటాయి. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. సైనింగ్ ఆఫ్, బాయ్.